앞머리까지 뭔가 직선적으로 있다 보니까 정말 그냥 된것 같은 느낌이 머리 좀 여백이 좀 많은 편이어가지고 키 메이크업도 해보고 키메컷? 요거 조금 잘랐던 거 있네요. 고객님이 혹시 앞머리 자르시나요? 네. 너무 넓은 면적으로 있어요. 일자로 보이는 게 많이 커져가지고 좀 더 여백이 보여지는 느낌이 있거든요. 가려졌을 때 이쁘기는 해요. 무겁게 떨어지니까 오히려 여백은 가려주는 건 맞는데 이쪽에 부각이 되는 느낌? 부각되는 것들은 보완해주면서 약간 트여 보일 수 있는 건 이쪽에서